హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు చాలా టేస్టీ అయిన క్యారెట్ క్యాండీ ఎలా చేద్దామని చూద్దాం. ఒక 3-4 ఇంగ్రీడియంట్స్ చాలు, సూపర్ టేస్టీగా ఉండే. నేను ఇక్కడ ఒక 4 మీడియం సైజ్ క్యారెట్ తీసుకున్నా, ఆల్మోస్ట్ ఒక 200 గ్రామ్ ఉండే. ఇంకా ఫస్ట్ ఇది చిన్న చిన్న ముక్కలుగా ఇలా కట్ చేసి పెట్టుకోవాలి, మనకి మిక్సీ జార్లో వేసి గ్రైండ్ చేయడానికి. సో మరి ఎక్కువ పెద్ద పీసెస్ చేయకుండా ఇలా చేయడం ఈజీగా ఉండే. అన్నీ ఒక మిక్సీ జార్లో వేసేసి కొంచెం కూడా ఒక 1 డ్రాప్ కూడా వాటర్ వేయకుండా మంచిగా మిక్సీ పెట్టాలి. ఫస్ట్ చూడండి, ఈ లెవెల్లో మిక్సీ పట్టినాం. దీంట్లో కొన్ని ముక్కలు ఉన్నాయి కదా. ఇప్పుడు మనం ఏం చేసుకోవాలంటే మళ్ళీ 1-2 టైమ్స్ కూడా కావాలంటే గ్రైండ్ చేసి చూడొచ్చు, అయినా కూడా కొంచెం చిన్న ముక్కలు మిగులుతాయి. ఇంకా ఈ దీంట్లో ఒక స్మాల్ కప్ వాటర్ వేసాను, నేను 1 కప్ వాటర్ యాడ్ చేశాను. ఇంకా దీంతోపాటు ఒక 1/2 కప్ కూడా యాడ్ చేద్దాం, ఎందుకంటే మరీ ఎక్కువ అయిపోతే గ్రైండ్ అవ్వదు. ఒక 1.5 కప్, ఫస్ట్ 1.5 కప్ వాటర్లో మంచిగా గ్రైండ్ చేయాలి. ఎప్పుడైనా స్టార్టింగ్ వాటర్ వేయకుండా చూసుకోవాలి, ఎందుకంటే ముక్కలు మిగలకుండా ఉండాలంటే ఇలాగే చేసుకోవాలి. ఇప్పుడు చూడండి, ఆల్మోస్ట్ ఫైన్ పేస్ట్ అయింది. చూడండి, మంచిగా పేస్ట్ అయింది ఇది. ఇప్పుడు ఇంకా ఒక జాలి ఎక్కువ జల్లడ పెట్టుకొని దాంట్లో నుంచి మనం ఈ జ్యూస్ సెపరేట్ చేసుకోవాలి ఒక బౌల్లో. దాని ముందు మనం ఏం చేసుకోవాలంటే ఒక సేమ్ కప్పుకి ఒక 3 కప్ వాటర్, ఆల్మోస్ట్ 3 కప్ వాటర్ యాడ్ చేసుకున్నాను నేను. మరి పెద్ద కప్పు కాదు ఇది. 3 కప్ వాటర్ యాడ్ చేసుకొని అదొక బౌల్లో సెపరేట్ చేసుకోవాలి. ఇలా సెపరేట్ చేసేటప్పుడు ఏమవుతుందంటే ఆ క్యారెట్ పోర్షన్ సెడిమెంట్ అవుతుంది. బాగా ఎక్కువ అనిపించింది అనుకో, ఈ వాటర్ సేమ్ స్ట్రైనర్లో మళ్ళీ వేసిందనుకో, మనకు కావాల్సినంత లెవెల్లో పెద్ద ముక్కలు మిగిలేసి మిగతాదంతా రెడీ అవుతుంది. ఇంకా దీనిలో 1 కప్ కార్న్ఫ్లోర్ యాడ్ చేయాలి. వేడిగా చేసిందనుకో కార్న్ఫ్లోర్ తొందరగా స్టిక్కీ అవుతుంది కదా. సో కూల్గా ఉన్నప్పుడే మామూలుగా కూల్గా ఉన్నప్పుడే ఈ క్యారెట్ జ్యూస్లో ఇప్పుడు మొత్తం అంతా క్యారెట్ గ్రైండ్ చేసే దాంట్లో 1 కప్ కార్న్ఫ్లోర్ కూడా మంచిగా మిక్స్ చేసుకోవాలి. ఈ కలర్ చూసి మనం ఫుడ్ కలర్ యాడ్ చేయాల్సిన అవసరం లేదు. యాక్చువల్లీ అదే మనం ఫస్ట్ యాడ్ చేసిన కార్న్ఫ్లోర్ కలర్ మళ్ళీ ఈ మిక్స్ చేస్తూనే ఉన్నప్పుడు కలర్ చేంజ్ అవుతుంది. ఇంకా ఒక ప్యాన్లో ఇది వేసేసి ఈ మిక్స్ పెట్టేసి లో ఫ్లేమ్లో తొందరగా కలుపుతూనే ఉండాలి. నేను ఒక 10 సెకండ్ లేట్ అయింది కలపడానికి, అందుకే కొంచెం కనిపిస్తుంది కదా. అలా రాకుండా ప్యాన్లో ఫస్టే ఇది వేసి, ప్యాన్ ఆర్ కడాయి ఏదైనా ఈ మిక్స్ ఫస్ట్ దానిలో వేసి తర్వాత ఫ్లేమ్ ఆన్ చేసుకోవాలి. ఇలా కలుపుతూనే ఉండాలి, చేయి తీయకుండా మంచిగా కలుపుతూనే ఉండాలి. ఆల్మోస్ట్ ఒక 7-8 మినిట్స్ పైన పడుతుంది. ఇలా కలుపుతూనే ఉండాలి. మిక్స్ చిక్కగా అవుతుంది. మనం మొత్తంగా 4.5 కప్, చిన్న కప్పుకి 4.5 కప్ వాటర్ యాడ్ చేశారు కదా. ఆల్మోస్ట్ ఒక 2.5 కప్ దాకా తగ్గిపోవాలి వాటర్ మంచిగా. అప్పటికి మంచిగా చిక్కగా అవుతుంది. ఇంకా మనకు క్యారెట్ అంతా కుక్ కావాలి కదా, సో కలుపుతూనే ఉండాలి. ఇదంతా చేసే ముందు ఒక ట్రే మనం బటర్ మంచిగా రాసి రెడీ చేసి పెట్టుకోవాలి. మీరు ఎప్పుడైనా అది గుర్తుపెట్టుకోండి, బటర్ రెడీ చేసి పెట్టుకోవాలి. ఇంకా 1 లెమన్ మంచిగా జ్యూస్ తీసి రెడీ చేసి పెట్టిన తర్వాత ఈ ప్రాసెస్ స్టార్ట్ చేయాలి. ఇప్పుడు చూడండి, ఆల్మోస్ట్ ఈ మిక్స్ రెడీ అవుతుంది, మంచిగా చిక్కగా అవుతుంది. ఇప్పుడు దీనిలో 1 కప్ షుగర్ యాడ్ చేసుకోవాలి. మీకు ఇంకా షుగర్ ఎక్కువ కావాలంటే కొంచెం అయినాక చూడండి, ఇప్పుడు మిక్స్ అవుతుంది కదా, ఈ వేడిలో ఈ షుగర్ కూడా మంచిగా కరుగుతుంది. మీ మిక్స్ కొంచెం టేస్ట్ చేసి చూస్తే అర్థమైపోతుంది షుగర్ ఇంకా కావాలా వద్దా అని. మీడియం లెవెల్లో అయితే ఈ 1 కప్ షుగర్ సరిపోతుంది. మనం ఎప్పుడైనా ఇది చేసే ముందు బటర్ తోటి ట్రే, ఇంకా లెమన్ జ్యూస్, 1 కప్ షుగర్ దాన్ని రెడీ చేసి పెట్టుకోవాలి. ఈ లెమన్ జ్యూస్ వేయడం వల్ల ఏమవుతుందంటే మన క్యారెట్ క్యాండీ మంచి టేస్టీగా అవుతుంది, లైట్గా పుల్లగా టేస్ట్ వస్తుంది. ఇంకా ఇప్పుడు మనం మీడియం ఫ్లేమ్లో పెట్టుకొని కలుపుతూనే ఉండాలి. కార్న్ఫ్లోర్ కాబట్టి బాగా తొందరగా స్టిక్కీ అవ్వడం, ఇంకా గట్టిగా అయిపోవడానికి ఛాన్స్ ఉంది. నేను ఆల్రెడీ ట్రే రెడీ చేసి పెట్టాను. చూడు, ఈ బ్యాటర్ కూడా మంచిగా రెడీ అయింది ఆల్రెడీ. ఇప్పుడు నేను ఫ్లేమ్ ఆఫ్ చేశాను. వేడిగా ఉన్నప్పుడే పోయాలి. ఇప్పుడు ట్రే రెడీగా ఉంది కాబట్టి వెంటనే మనకి ట్రేలో రిమూవ్ చేయాలి. మంచిగా
బటర్ ఓర్ నెయ్యి ఏదైనా యూజ్ చేసుకోవచ్చు. మీ దగ్గర బటర్ పేపర్ ఉందనుకో అది కూడా వేయవచ్చు. నా దగ్గర బటర్ పేపర్ అవైలబుల్ లేదు, అందుకే నేను మామూలుగా బటర్ రాసి చేస్తున్నారు. బటర్ పేపర్ ఉందనుకో మీకు రిమూవ్ చేయడం చాలా ఈజీ అవుతుంది. మొత్తం అంతా ఈ మిక్స్ ఇలా వేసేసి కొంచెం అటు ఇటు షేక్ చేసి ఒక 2-3 అవర్స్, మినిమం 2-3 అవర్స్ ఫ్రిడ్జ్లో కూల్ అవడానికి పెట్టాలి. ఫ్రిడ్జ్లో లేదంటే బయట కూడా ఇలా పెట్టచ్చు. బయట పెట్టడం కానీ మంచిది, ఫ్రిడ్జ్లో పెట్టడమే. ఇంకొక 2-3 అవర్స్ తర్వాత చూద్దాం. ఇప్పటికే మంచిగా సెట్ అవ్వడం మొదలైంది. ఆల్మోస్ట్ 3 అవర్స్ అయిపోయింది. ఇంకొక నైఫ్ యూజ్ చేసుకొని ఇది మనం ఇష్టం వచ్చిన షేప్లో కట్ చేద్దాం. నేనైతే ఇలా స్క్వేర్గా కట్ చేశాను. ఇప్పుడు సిల్వర్ ఫాయిల్ వేసేసి దానిపైన ఈ పీసెస్ అన్నీ రిమూవ్ చేస్తున్నా. వావ్, ఎంత సాఫ్ట్గా ఉందని తెలుసా, అసలు ముట్టుకున్న ఎలా ఉందంటే అసలు దూదిలా ఉంది, చాలా సాఫ్ట్గా. మీకు కూడా అర్థమవుతుంది కదా, అది చూసిన టెక్స్చర్ ఎంత సాఫ్ట్గా ఉందని అర్థమైపోతుంది. చూడండి ఎంత సాఫ్ట్గా ఉంది. ఇప్పుడు మనం ఇది కావాల్సిన వాళ్ళు షుగర్లో కోటింగ్ చేసుకుంటారు. షుగర్లో కోట్ చేస్తే మళ్ళీ ఫ్రిడ్జ్లో పెట్టేటప్పుడు కరగడానికి ఉన్న ఛాన్సులు ఎక్కువ ఉంటాయి. ఇంకా డెసికేటెడ్ కోకోనట్ ఉంటాయి కదా, కొబ్బరి పౌడర్, డెసికేటెడ్ కోకోనట్తో ఒకసారి కోటింగ్ చేసి పెడితే ఫ్రెష్గా ఉండే మనం 1 వీక్ దాకా ఫ్రిడ్జ్లో పెట్టుకొని యూస్ చేసుకోవచ్చు. సూపర్ టేస్టీగా, చిన్నపిల్లలకి పెద్దవాళ్ళకి అందరికీ మంచిగా ఉండే, సూపర్ టేస్టీగా ఉండే. నేను ఇప్పుడు డెసికేటెడ్ కోకోనట్ తీసుకొని దీనిలో కోటింగ్ చేసి చూపిస్తా. ఇలా లైట్గా డెసికేటెడ్ కోకోనట్లో ఇలా కోటింగ్ చేసుకోవాలి. చూడండి మొత్తం అంతా ఇలా కోటింగ్ చేద్దాం. మీరు ఒకసారి ట్రై చేయండి, చాలా టేస్టీగా ఈజీగా ఉంటాయి రెసిపీ, అందరికీ నచ్చుతాయి. చాలా కలర్ఫుల్గా కూడా ఉండే. మనం దీంట్లో ఫుడ్ కలర్ ఏం యాడ్ చేయాల్సిన అవసరం లేదు. ఒక 3-4 ఐటమ్స్ తోటే సూపర్ టేస్ట్ అయిన క్యారెట్ క్యాండీ రెడీ అవుతుంది. ఇంకా కలర్ఫుల్గా ఉంటాయి. చూడండి ఎంత సాఫ్ట్గా, ఎలా మూవ్ అవుతుంది చూడు, అసలు సూపర్గా ఉంది. మీరు ఒకసారి ట్రై చేయండి. చాలామంది, నేను కూడా స్టార్టింగ్లో ఏమనుకున్నా ఈ రెసిపీ కొంచెం కష్టం అనుకున్నా, కానీ చేసినప్పుడు అర్థమైంది చాలా ఈజీ రెసిపీ ఇది. మీరు కూడా ట్రై చేయండి, మీకు కూడా నచ్చుతుంది. ఈ రెసిపీ మీకు నచ్చితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, మీ వాల్యుబుల్ కామెంట్స్ నాకు యాడ్ చేయండి, బెల్ ఐకాన్ ప్రెస్ చేయడం మర్చిపోకండి. ఇలాంటి వెరైటీ వీడియోస్ నేను మీకోసం రెడీ చేస్తాను. బాయ్ బాయ్, థ్యాంక్ యూ.